여러분, 안녕하세요. 다스코 말씀드리도록 하겠습니다. 주가가 조정을 받고 있는데요. 영상 시청 전에 좋아요 부탁드리도록 하겠습니다. 자, 다스코의 경우에는 고점에서 세력들이 의도적으로 주가를 누르면서 개미를 털어낸 이후에 저점에서는 대량의 물량을 매집하고 있는 정황이 포착이 됐습니다. 결국에는 한 방에 올릴 것으로 예고가 되고 있는데요. 자, 다스코 같은 경우는 최근에 대주주가 물량을 추가적으로 매집한 정황들이 포착이 되고 있는데 이 매집 물량은 결국에는 팔고 나가야 되기 때문에 주가를 올릴 것으로 예고가 되고 있습니다. 자, 특히나 대주주들이 장내 매수를 해드리면서 대량의 물량을 매집한 상황이기 때문에 이 물량을 팔고 나가야 되니까 주가를 올릴 것으로 예고가 되고 있는데요. 자, 특히나 최근에 신주를 발행을 하면서 이 물량 단가가 3,400원 선상에 있는데요. 세력들도 단가가 3,400원 선상에 있다 보니까 평단이 높기 때문에 이 물량을 팔고 나가려면은 주가를 쫙 올릴 것으로 예고가 되고 있습니다. 세력들이 팔아야 되는 물량만 400만 주에 달하는데요. 이 물량이 대략 160억에 해당을 하는 대규모 물량이기 때문에 이 물량을 팔고 나가려면 주가를 올릴 것으로 예고가 되고 있습니다. 제가 세력들의 최종적인 목표가까지 공개해 드릴 거니까 영상 시청 끝까지 부탁드리도록 하겠습니다. 세력들이 팔아야 되는 물량만 400만 주에 달하는데 이 물량 단가가 3,400원 선상에 있다 보니까 세력들도 단가가 높아서 주가를 쫙 올릴 것으로 예고가 되고 있습니다. 세력들이 팔아야 되는 물량만 160억에 달하기 때문에 대규모 물량을 매각하려면은 주가를 크게 올릴 것으로 예고가 되고 있는데요. 다스코 세력이라고 다섯 글자만 문자로 보내주시면은 제가 세력들의 매각 일정을 공개해 드릴 거고요. 일정에 맞추어서 주가가 고점을 찍을 건데 세력들의 최종적인 목표가 공개해 드리겠습니다. 이 목표가에서는 전량 팔고 나오셔야 되는데요. 세력들이 160억에 해당하는 물량을 팔기 시작하면 그때부터는 주가가 하락하기 때문에 제가 말씀드리는 목표가에서는 매도하고 나오셔야 되는데요. 요 정보는 제가 방송에서 그대로 공개를 하면은 영상이 삭제를 나가는 정보이기 때문에 저한테 다스코 세력이라고 문자를 남겨주신 분에 한해서만 제가 100% 무료로 정보방에서 말씀을 드리고 있으니까 지금 바로 연락 남겨주시면은 제가 보내드리도록 하겠습니다. 자, 다스코 같은 경우는 이제 개미 털기를 끝내고 주가를 쫙 올릴 것으로 예고가 되고 있기 때문에 제가 타점까지 확실하게 잡아드릴 건데요. 제가 폭등 직전에 저점을 잡아드릴 거니까 매수 들어가시면 되시고요. 목표가에서는 전량 팔고 나오시면 됩니다. 제가 세력들의 매각 일정까지 공개해드리고 있으니까 일정에 맞추어가지고 대응을 하셔야 고점에서 매도가 가능하신데요. 지금 일정이 정말 임박한 상황이기 때문에 제가 100% 무료로 실시간 타점을 잡아드리고 있는데요. 지금 대응이 어려우신 분들은 저한테 다스코 세력이라고 연락 주시면 제가 도와드리도록 하겠습니다. 여기서 잠깐 내 종목의 정확한 향방 혼자 고민하지 마세요. 실전 투자의 핵심은 결국 타점입니다. 개미 투자자분들을 위해 저희가 준비한 100% 무료 서비스를 즉시 공유해 드립니다. 어떤 혜택이 있을까요? 빠른 정보가 곧 수익입니다. 첫 번째, 영상으로 만나보시는 것보다 두 발 빠른 정보를 문자로 보내드립니다. 두 번째, 흔들리지 않는 포트폴리오 전략을 세워드립니다. 세 번째, 수익 구간을 잡아내는 차트, 세팅 가이드, 이 모든 것들을 비용 없이 오직 문자 한 통 보내주시는 것만으로 만나보실 수 있습니다. 후원이나 선물은 정중히 사양하겠습니다. 오직 여러분의 수익과 구독, 좋아요면 충분합니다. 성공 투자의 길, 주식개미 가이드가 함께하겠습니다. 삼성전자가 지분을 투자한 초대박주 공개해드리도록 하겠습니다. 삼성전자가 20만 원 돌파에 성공을 하면서 지금 현재도 30만 전자까지 눈앞에 두고 있는 상황인데요. 특히나 삼성전자가 투자한 기업들은 하나같이 다 대박이 나고 있는 상황입니다. 특히나 삼성전자가 최대 주주로 있는 지분 35%로 확보한 레인보우 로보틱스 같은 경우에 신고가 랠리가 펼쳐지면서 주가가 3,000%가 폭등을 했습니다. 오늘 제가 소개시켜드리는 종목은 지금 이제 막 시작을 하기 시작한 종목이다라고 볼 수가 있겠고요. 거래량을 봤을 때 거래량이 거의 안 터지고 있는데 개미들이 아직 모르고 있는 종목이기 때문에 대박 날 가능성은 좀 더 높아지고 있다라고 보시면 되십니다. 제가 특히나 삼성전자가 지분 7.6%로 확보를 했는데 제가 취득을 한 단가를 확인을 해보니까 삼성전자가 고점에 몰려있다라는 사실을 포착을 했습니다.
삼성전자가 매수를 한 시점이 바로 이 시점인데 지금 현재 주가가 이 자리에 있기 때문에 세력들은 절대 손해를 보지 않다 보니까 결국에는 전고점을 넘어서서 대폭등이 터질 거라고 예고가 되고 있는데요. 특히나 최근에 외국인들이 보유 비중을 급격하게 늘린 정황이 포착이 되고 있는데 최저점일 때부터 계속해서 매수를 해드렸기 때문에 바닥권에서 외국인들이 1년 동안 매집을 한 종목이다라고 볼 수가 있겠는데요. 특히나 최대 주주까지 지분을 늘리고 있는 정황을 포착을 했습니다. 지분은 31%에서 32%까지 약 1%가량을 늘렸는데요. 최대 주주가 장내 매수를 계속 해드리면서 15,000주씩 매일매일 매수를 하고 있다는 정황이 포착이 되고 있기 때문에 정말 이 종목의 주가는 대폭등할 것으로 예고가 되고 있습니다. 자, 지금 거래량이 거의 없기 때문에 제가 방송에서 이 종목을 공개를 하면은 갑자기 매수가 들어오면서 거래량이 터지다 보니까 시세가 바뀔 수가 있기 때문에 제가 방송에서는 공개를 할 수가 없다라는 점은 양해 부탁드리고요. 이 종목 받아가실 분들은 저한테 상한가 세 글자만 연락을 주시면 제가 이 종목을 공개를 해드릴 건데요. 아직 개미들이 모르는 정말 극피해 종목이기 때문에 제가 100톤한테만 공개를 해드릴 수가 있으니까 저한테 상한가라고 보내주시면 제가 이 종목을 공개해드릴 거고요. 그리고 세력들의 최종적인 목표가까지 공개해드릴 거니까 100% 무료이니까 저한테 상한가라고 세 글자만 연락 주시면 제가 문자로 보내드리도록 하겠습니다.